영규 씨는 그랬나 보죠? 난 내가 아는 안진진이라면 버텨줄 거라고 생각했는데. 주리 씨가 아는 안진진은 어떤 사람인가요? 잡초 같은 사람이죠. 밟혀도 다시 고개를 드는. 아니요. 그건 주리 씨가 잘못 알고 있는 거예요. 내가 아는 안진진은 한없이 여리고 눈물 많고 외로운 그런 사람이에요. 약속이라는 게 얼마나 헛된 거라는 걸 아는 사람이고, 약속을 저버려도 화내지 않는 그런 사람이죠. 언니가 떠난 게 많이 아픈가 봐요. 처음에 그 사람이 날 떠난 거라고 생각했어요. 근데 아니더군요. 그 사람이 날 떠난 게 아니라 내가 그 사람을 떠나게 만들었던 거예요. 그런데 왜 잡지 않았어요? 잡는 걸그 사람이 원하지 않았으니까요. 그게 언니 진심이라고 생각해요? 진심일 겁니다. 그게 날 위하는 일이라 생각했을 테니까. 언니가 영규 씨를 사랑한다는 걸 아직 믿고 있군요. 그런 사람을 두고 나와 결혼할 수 있어요? 내가 주리 씨한테 묻고 싶어요. 주리 씨는 그런 나와 결혼할 수 있습니까? 우리 두 사람 어쩌면 똑같이 어리석은 사람들인지도 모르겠어요. 갈게요. 일하세요. 말이 아니오. 아, 명재 손님 어지간히 온 모양이구나. 늘상 치르는 일인데. 주리 결혼은 어떻게 돼가냐? 추진을 하는 거요. 언니, 나 주리한테 말했어. 뭘 말여? 진진이가 친언니라고. 너? 말하지 않을 수 없었어. 영규와 주리 저대로 결혼하게 될 수는 없잖아. 어, 세상에, 너 어떻게 그 말을 했냐? 그럼 쟤부터 다 알게 됐다는 거예요? 아니, 주리만 알고 있어. 그럼 주리가 입 다물고 있는 거예요? 오히려 지가 아빠한테 말하지 말라고 하더라고. 아빠한테까지 상처 주지 말라고. 아이고, 그래요. 그건 잘 생각했다. 주리는 널 대하는 게 어떠냐? 날 안 보려고 해. 내가 무섭대. 내 손이 지 몸에 닿는 것도 싫어해. 이거 사. 그게 언제요? 며칠 됐어. 그럼 그동안 혼자 소가리하고 있었던 거예요? 이 언니라도 찾아오지. 어차피 내가 감당해야 될 일이잖아. 주리가 많이 힘들어해서 그게 괴로울 뿐이야. 영규하고 결혼 안 하겠다고 하냐? 아니, 그냥 밀고 나가겠대. 뭐요? 아니, 그 소리를 듣고도 결혼하겠대? 결혼 안 하면 아빠를 거역하는 거니까 아빠한테까지 이 사실을 알리면 용서하지 않겠대. 아휴, 자식이 제일 무섭다. 자식이 제일 무서워. 그래도 이 결혼만은 막아야 되잖아. 어떻게 막냐? 그 얘기를 듣고도 결혼하겠다는 애인데 네가 무슨 수로 막아? 에허, 나이가 참 주리 그놈이 말이야 이거 보통은 아니다 했지만은 아 그 사실을 알고도 결혼을 하겠다니 말이야. 아 섭을 지고 불구덩이로 들어가는 꼴이 아니면 뭡니까? 아 그걸 보고도 우리가 계속 가만히 있어야 하는 겁니까? 아 처제가 그렇게까지 얘기를 했다는데 밀고 나가는 애한테 우리가 뭘 어떻게? 여보, 이제 진진이가 하는 것도 시간 문제인 것 같아요. 아이고, 아이고, 진진이가 하는 것만은 막아야 할 텐데 말이여. 간신히 견디고 있는 애를 이거 벼랑 끝으로 모으는 꼴이 아니겠어?
아유, 그렇게 말해요. 그래도 자기는 버림받지 않아서 다행이라고 힘내서 살겠다고 하던 앤데. 아이고, 말이야, 이거 참. 어떻게 보면은 주리 씨하고 네가 인연은 인연이었나 보다. 좋은 인연이었는지 그건 모르죠. 아, 좋았던 때도 있었고 굳은 일도 있었잖아. 한동안 내가 주리 씨를 안 좋게 생각했었지만은 주리 씨도 마음고생이 심하긴 하겠다. 앞이 보이지 않는다고 하더라고요. 왜 그런지 모르겠어요. 아, 왜긴 왜냐. 널 못 잊어서 그런 거지. 다른 뭔가가 있는 것 같았어요. 그게 뭔데? 예, 이게 꼭 롤러코스터 타는 기분이야. 아니 아니, 바이킹. 이 그냥 오르락 내리락 하는 이 맛이, 아우, 내가 요 튕기는 맛을 몰랐었잖니. 튕기는 맛? 그래. 하긴 너도 좋은 사람 생기면 간 쓸게 다 내줬지. 그랬었지. 예, 여자는 은근히 튕겨야 돼. 그래야 값이 올라가는 거야. 난 그런 거 못해. 그리고 영규 씨한테 튕길 게 뭐 있나? 아이고, 하긴 김주리. 이젠 너의 연애 시대도 다 끝났구나. 안 됐다, 얘. 잠깐 차에 타요. 그 차에 다시는 타지 않겠다고 말씀드렸습니다. 그럼 어디 가서 차나 한잔 하지? 당신에 대한 미련 때문은 아니니까 염려 말아요.